ফুটা জুল দিছে, পেট ভরি ভাত খাইতাম পারছি। হায় রে হায়, হায় রে হায়, আপনারা কইতা পারইন, মন্তাজ আলী দাওয়াতর কাঙ্গাল কেনে? দাওয়াতো আলাদা বরকত মিলে, আলাদা মজা মিলে, আলাদা স্বাদ মিলে। অতার লাগি মন্তাজ আলীরে কেউ দাওয়াতর কথা কইয়া আইলে 100 কাম ফালাইয়া মন্তাজ আলী যাইন। লতিফর বউর আতর জুল যে মজা। আল্লাহ। ভাতিজা মনাই। কিতা কররায়? ওই তো বা, কই গিয়া গেছি আইলায়? না, দাওয়াতো গেছিলাম, চাচা। দাওয়াতো যাইবারে বা, তুমি যে মরকির বললা। দাওয়াত উনিয়ালার উপায় নাই, কুন গাঁও? ও তো লতিফর বাড়ি, যে মজার সালম রানছে রে পুত লতিফর বউয়ে, এক ফুটা জুল দি পেট ভরি ভাত খাইলিছি। তুমারে আবার এক জিফিরা, বুঝছো নি? যে বাড়িত যাও মাগনা, যে বাড়িত খানি পাও, ও বাড়ি তুমি মজা লাগে। ওবা, যাই হোক, তুমারে পাইছি বড় ভালা অইছে, এক দরকার। দরকার বলতে, মনাই কুনুবায় দাওয়াত নি? দূরো বেদিশার ফুয়া কুদিশা। কুনু মাত মাতলে খালি দাওয়াত মনো করো নি, হে? খালি মানষে তুমারে দাওয়াত খাওয়াইলতা, চপ্পালো বাড়ি দিলাইতা জিফরা দিয়া। আরে বাবা, মানষে আমারে তুকায় একমাত্র দাওয়াত খাওয়াইবার লাগি। অউ কইলাম কি চাচা, তুমারে। চাচা, তুমি পড়ালেখা করিয়া বুঝছো নি, তুমি হুজুর অইতা আছলা। তুমি হুজুর অইতা নি, তাইলে দেখলা ন বাড়ি ও বাড়ি দাওয়াত থাকলো নি, সবতে বেশি আর খাইলা ন মজা মজা। ইখান অবশ্য হাছা কইছো। অত খানি খাও রে বাবা, এর বাদে তুমার শরীলর মাঝে বুঝছো নি, ও যে আটছে, ইটা খানিয়ে চিবাইছে। না, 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 মানষে কুনু উপায় নাই। মায়া করি খাবায়, মায়া করি। কুন কারণে চাচারে তুকাইলে? দাওয়াত একটা আছে। কার দাওয়াত? ইয়াল্লা, ইয়াল্লা, ও ভাতিজা, ও ভাতিজা, ও ভাতিজা, খানো তোর কুনুগুর কুনতা লাগছে নি? ওরা ফর বুয়াই উলি দো কেনে, কইরাম তো। দাওয়াত রে বাবা, দাওয়াত অইছে কি বিয়ার দাওয়াত। আমি লগর কেউরে পাইয়ার না কই, তাইলে তুমারে লইয়া যাইমু কি? যাইতায় নি খাওয়া? যাইমুনি মানে? আবার জিগায়? বুঝছি তো রে বা যাইতা, দাওয়াত উনিয়ালে তুমার জিফরা ভালা। অখন হুনো, দেরাতে জিফরা মন্তাজ আলী। অর কথার লগর কথা অইছে গিয়া, তুমি যে দাওয়াতো যে যাইতায়, ইটা আমরা ইটা সেন্টারো বিয়া নায়, বুঝছো নি? ইটা অইলো কি চাইনিজ বিয়া, অলা কাপড় চোপড় লাগাইতে অইবো। আছে রে কাপড়? হ্যাঁ? ও মনাই, চাইনিজ বিয়া? হয়, হ্যাঁ। ও, তা সিলেটর নি? সিলেট বা, সিলেট টাউনো শহর। না রে, হুতি তাত খাইতাম পারতাম না, ইতা আলার হুয়াইন্তে চামচ দিলে, আমি ওজনে চামচ তোমার বাপর গুতে তো খাইছো না, বুঝছো নি? তার মানে বুঝতে না। তুমি চামচ দি খাইতে কইছো খাইতা। তুমি আত দি খাইবা, আমি তো আত দি খাইতাম। আত দি মারতাম পারবো। আত দি আমি আর তুমি বেজান মারো। আচ্ছা, কোন সময় আইতাম? শুনো, কেউরে আর কইও না, বাদে লোক না, কইতাম না রে, বুঝ কইতাম না। তুমি ধরিলাও সকালে যদি আমার বাড়িত আইও, চাচা ভাতিজা লগালগ যাইবো কি সেন্টারো, বুঝছো নি? কিন্তু কথার লগর কথা অইছে, তা ফকড়া কাপড় লইয়া আইতো আর। তে কিতা লাগাইতাম? তোমার কি লতা পিন্দিয়া যাইতায় কিনি? তে আমি মুরব্বি নি? দূর মিয়া। সাদা পাঞ্জাবি পিন্দি। না, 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 না। তে কিতা? ই তো কাপড় লাগাই দিবা আমি। তে কিতা? ইটা নাই, হুনো। তে কিতা ভাতিজা? ইটা স্ট্যান্ডার্ড ফ্যামিলির বিয়া। স্ট্যান্ডার্ড? তুমি ধরিলাও ভালা একটা পাঞ্জাবি লাগাইবা। উপরে লাগাইবা এক কোটি। আর শার্ট অইয়া আলো ভালা। শার্ট নি? শার্ট, স্যুট, কুট। এবারে অইছে গিয়া তোমার জুতা লাগাইবা, ইটা দামি জুতা, ইয়াল্লা, প্যান্ট। বাচ্চা টাচ্চা খাইবার লাগি তো ভালা কাপড়। আরে বাবা, আমি অন্য সারে লই যাইমু। না, না, যাইমু, রুশ দিব নিতে। ইটা রুশ কিতা মিয়া, আস্তা মুরুগ আনিয়া দিলাইবো। দই? ওই, ওই, সিলেটির খানি দিব, খানি ভালা, সিলেটর খানি ভালা। ওই না লগে ঠান্ডা হয়। ঠান্ডা, ঠান্ডা, ওই, ওই। ইয়া, ফরান নিও, তাতে বুঝলো দে, কাছর বুঝলো। যাইমু রে, যাইমু রে, যাইমু রে, যাইমু রে, বুঝলে। ও বাবা রে, পুতরে আস্তে চিল্লা, বাদে কেগিয়ে হুনবো, বুঝছো নি, হগিয়ে লগ ধরো যাইতো করি, হুনো, ওর কথার লগর কথা অইছে গিয়া। তুমি নয়া নয়া ভালা কাপড় চোপড় পিন্দিয়া সকালে আইবা। আর মন্তাজ চাচা, বেজার অইও না, এখান কথা কই। বড় কই 2 সপ্তাহ না তো গোসলও করছো না। ভালা টিকে খেরুল লইয়া, বুঝছো নি, আস্তা শরীল ঘষাইয়া, নাকর ফেটি উটি ঘষাইয়া, ময়লা তুলিয়া, এর বাদে যাইবা নে বিয়াত, বুঝছো? কাইলকু কিন্তু আত্তর উত্তর লাগাইয়া আইও, চাচা ভাতিজা যাইবো কিনা, যা করে আল্লায়। আচ্ছা রে পুত, আচ্ছা, আচ্ছা রে পুত, আচ্ছা, যাইমু রে পুত রে, যাইমু রে পুত রে। লাঠি দিয়া মারিয়া না, না, যাইমু, যাইমু, চাচা, আমার ভাতিজার লগে যাইমু, সিলেটর খানি ভালা। খেয়াল কিতা জুতো খানি তাই নি? টেকা দি কইলাম নু। আমার এমরা দারোয়ানে অকির মনে করি আমায় পাইতো না। না, না, আমি বুঝি করবো। লাঠি হাতে থাকলে এক গাড়ি ওই যে হলো। ভালা জুতা, ভালা কাপড়, নাকর ফেটি উটি, মুখু ভালা টিকে ঘষাইবা। দইমু, দইমু। সুন্দর করি আতর লাগাইবা। দইমু। লাগাইয়া আমার বাড়িত আইবা, সকালে লইয়া যাইবা। কামাল সাবন এখান কইলি, মুই শরীলর তলে আল্লাহ যা করি। কেউরে আবার কইও না। না, কইও না। গাঁওর বউ তো আমার আফজলে লাগলে লইতাম উতাম নি। না রে পুত, তোমার আল্লাহ কা বাস্তি। তোমার ফুয়া লইও না, বুঝছো নি? ইগু জিয়া আফাফি। তুমি আরো আফাফি বাদে বাফি আর ফুয়া অন্য সেন্টার লাগাই দিবা কুস্তি। না, না, তে লইতাম না, লইতাম না, অইলে তার লাগি খানি আনি উনি, রে, একটা কি, কি যেটা লইলি উনি, মাংস কিছু লইলি উনি তার লাগি। আর বাদে বাদ দিয়া ইয়া করে খাইলি, বই তো নাই নি। দূর বে দিশার ফুয়া, কুদিশা। এ? তা কিতা তার কিতা কইরা? না, না, কইরা। ইতা রহমতর ফুয়া গাঁওত বিয়া নাই। যে এক কামড় হারাইলা মুখে দে, আর এক কামড় হারাইলা কিসে দে ফুয়ার লাগে, বুঝছো? ইয়া। তা চাইনিজ বিয়া। আচ্ছা, চাইতে লইতাম না। চাইও, আমি কিন্তু ফাড়ুর চেক করে নিমু। আচ্ছা। কিছু সই বলে তুই আচ্ছা রে, বুঝ, আচ্ছা, যাকি, যাকি। কেউরে আবার কইও না। কইতাম না, কইতাম না। বাদে আর 3 মাস আচ্ছা, আচ্ছা রে, বুঝ, আচ্ছা, যাকি। আমার ভাই আসলে যাকি, যাকি রে, বুঝ। ইয়া মালিক, চাইনিজ বিয়া খাইলি বা মনটা চাইলে কালকে রে, বালা কাপড় লাগবো। ও আফজল, আফজল। ওই আলহামদুলিল্লাহ, ও ভাই আয়, ও ভাই আয় রে। ইয়া মালিক, ইতা আছে। ও ভাই, কিতা? ইয়াল্লা, কিতা পিন্দিলছত নি? ইগু পিন্দা কেনে তুই? আপনে যাইন। ইগু আমার মামায় জান বিবেশ থাকি, আমি পিনতাম না, দেখি কে পিনতো। ও, হুনো বাদিশার ফুয়ার মা, তুই পিনলে কেনে বড়াইলি বে রিশকুল, কালকে বাবা সিলেট যাইতা। আপনে যাইন, বেদিশার ঘরে বেদিশা কিনা না। তুমার কিতা জিয়ান কি উতলানি? ফুড়ি তার প্যান্ট পিনতে যান, টাউনো যাইতা বুলে। ও, হুনো গিলাম, বাবা কাইল বিয়াত যাইতাম চাইনিজ। হিনো বুলে স্ট্যান্ডার্ড নানি, কাপড় পিন্দা হামানি লাগে। মনাইয়ে কইছে, "Going to Sylhet, no pant, no entry." আপনে যাইন, বেদিশা আমি মাত মাততে জানো। তুমি মুরব্বি মানুষ, ফুড়ি তার কিতা প্যান্ট পিনতে যাইতা? ইয়াল্লা। বালা পাঞ্জাবি, বালা পায়জামা পিনতে। বাবা, নু আর বালা পাঞ্জাবি নাই, বালা পায়জামা নাই। মনাইয়ে ইটা কইছে বালা শার্ট, বালা কটি, বালা প্যান্ট। অখন জুতাও মিলানি লাগবো। অলির বাড়ি যাইতাম, ওই দেখমুনে জুতা পাইনি। বুঝছস নি? ইয়াল্লা, ওগু কুল, ওগু কুল বে। কেলা, আমি তো হইতাম না রে, বসো না। তাও তোর কাঙ্গাল বাড়ি। বেদিশার ঘরর বেদিশা কেনে দিতে পারতো না, কইলাম যদি বাবায় আইয়াও কিলিয়া দিলাইমু। ঘরো আর কুনু জাতর কাপড় নাই, মনাইয়ে কইছে স্পেশাল কাপড় পিন্দা বুলিয়া যাওয়া লাগবো। ইনরে বুধ রুশ দিব, দই দিব, এর বাদে পেপসিও দিব, কাচর বোতলো। যাই রে বাবু, বাবার যে বালা লাগে দাওয়াত খাইতে। ছি, আরেকখান তুমি ছাড়ি দিছো তুমি বাবা। ইনো গিয়া চামচ দিয়া, কাটা চামচ, চাক্কু দিয়া কাটিয়া খাওয়া লাগে। তুমি দেখছো না, অত দাওয়াতর কাঙ্গাল। আরে বাবা, দাওয়াত অইলোগি মহব্বতর বিষয়। মানষে মানুষরে দাওয়াত খাওয়ায় মহব্বত করিয়া। বাবারে সবে মায়া করে, তার লাগি বাবার দাওয়াতো যাই। মনাইয়ে ভাইয়া বিয়ার এক দাওয়াত দিলাইছে। কিলো রে, প্যান্টটা কিলো? না, না, আমি দিতাম না। ফুয়াইন তো প্যান্ট পিন্দে কিলা যান, বাবা কয়। ইয়া মালিক, কইলাম যদি দিতে বাবারে, যা। বাবা, আমি নিয়ে তো যাবো, বাবা, তাহলে কিন্তু না। কিলা যা, ঘরো যা, কিলা দে বাবা। না, আমি পাইতাম না, ইচ্ছা। কেনে দিতে না? তুমি সুন্দর পাঞ্জাবি লইয়া কিনা যাও, যাও। ইয়াল্লা, বাবারা তো টেকা নাই, কইলাম যদি আইয়াও বাবা কিলিয়া দিলাই। না, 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 দিতে না, দিতে না, যাও। দিতে না? না, না, দিতে না। দিতে। আচ্ছা, দিয়াম, দিয়াম, বাবা। বাবা, বাবা, দিয়া যাই, যাই, সুন্দর করে নিয়ে যাই। ওই যাই, মুই তো নাই, মুই মানে, গরম পানি করিয়া যাইতে হইবে। আরে যা, আরে যা, যা, যা। এ, এ, দেখা, দেখা, প্যান্ট পাইবি নি। খাইতে কাম দিয়া প্যান্ট পাইবি নি। অখন প্যান্ট কিবা পাইলাম? লাগবো কটি, লাগবো বচুয়া, কার পাইতাম, কার পাইতাম, অলির আছে নানি, অলির গেছে যাওয়া লাগবো, অলির গেছে লাগবো। বালা কাপড় পিন্দিয়া যাওয়া লাগবো, আমারে কইছে বালা। ও মাই গো, ও মাই গো, মাই কোন বেদিশার ঘরর বেদিশা। মোটর সাইকেল রাস্তার মাঝখানো তো রাখ। এ মানের বাচ্চা, এ মানের বাচ্চা রাস্তাঘাটে মোটর সাইকেল। ও সোনা মাই গো। প্যান্ট আর শার্ট আর বালা জুতা মিলানি লাগবো। মন আমার দেহ ঘড়ি সন্ধান করি, বানাইয়াছে কোন মিস্তরি। হায় রে বেদনা, সারা শরীরে বেদনা, মাই গো, বাদলি পড়ি গেছে লাগে। আহ, ও মাই। এই আল্লার আল্লা বেদিশা, বেদিশার ঘরর বেদিশা, তুমার বাপর মাথাত, মাই গো মাই, তুমার বাপর মাথাত তো যাইছে নি মোটর সাইকেল। আমার আস্তা পাও ডুলাইছে আল্লার ঘরর আল্লা। ও চাচা, কানো আইয়া আতাআতি কররায়? কার মোটর সাইকেল, কিগুর মোটর সাইকেল? কুনতা বুঝলাম না। বলকে খারাপ টেটের হুয়া, তোর মার সুতি কাপড়। ইনো মোটর সাইকেল কিতা তোর বাপে থইছে নি? চাচা, আমার বাপ পাইতা কই? আমার বাপ তো গুরুস্থানর 13 নম্বর গলিত ঘুমো রে বা চাচা। ও আমার বাপর কথা মনো পড়িলছে চাচা। ধুর আল্লার ঘরর হালা, তোর বাপর নাম কিতা? আমার বাপর নাম মরহুমা, না না, মরহুম মেলামাইন আলী ফিকু মিয়া। হ্যাঁ? ধুর আল্লার আল্লা, ই কিতা কইবে? তোর বাপর নাম মেলামাইন আলী ফিকু মিয়া অইবো কিলা? মেলামাইন কই থাকি পাইলে? চাচা রে ও চাচা, আমার বাপর কোম্পানি আছিল মেলামাইনর। আর ও চাচা, আমার বাপরে অউ কোম্পানিয়ে খাইলো। বড় মেশিনে আমার বাপরে পিষিলছে চাচা। ও আমার বাপ মারা গেছইন। ও তানর নাম অইলো গিয়া মেলামাইন আলী ফিকু মিয়া। ও, ও বলকে খারাপ টেটের হুয়া রে, যে কোম্পানিয়ে তোর বাপরে খাইছে, অউ কোম্পানি আইনা তোর বাপর নামর লগে এড করিলাইছে। নাই নি আল্লার আল্লা, মোটর সাইকেল কার? আমার না, আমার না চাচা। কুন নজুয়ানে মনো কয় অনো থইয়া গেছে। কিতা কইলে? নজুয়ানে থইয়া গেছে তে তুই কিতা বুড়া নি আমার লাখান? না চাচা, বুড়া নায়, বুড়া নায়। অইলে শরীলো চিবানি, খাউজানি। বুড়া মাইনষে থাকি আরো বেছত করিলছে চাচা। ও, তুমি আল্লার ফুয়া অতা, বিয়ারিং নানি, বেরেক নাই, ইনো বই থাকছো কেনে? অনো বইয়া গান গাইরাম চাচা। মন আমার দেহ গড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে। উঠাইন ভাতিজা, উঠাইন। হ্যাঁ? ই জুতা কত দি লইছত? বেশি নায় চাচা। 100 টেকা। আমার খান থাকি দামি আছে দেখি, খুলছাইন, খুলছাইন চাচা, এক বিয়াত যাইতাম, বুঝছত নি? আইয়াউ চাচায় দিলাইমু। আর গলার ইটা কিতা চইন নি? না চাচা। হ্যাঁ? ইগু বিষ বেদনার তাবিজ। তাবিজ না, তাবিজর দরকার নাই, আমি আরো স্টাইল করি মনে হয় ফিনছত। দামি এক বিয়াত যাওয়া লাগে, অখন মনাইয়ে উঠা কইছে, হ্যান্ডসাম কাপড় লাগে। তোর প্যান্টুন আছে নি বাড়িত? চাচা। হ্যাঁ? প্যান্ট একটা আছে, ইগু ছিড়ি গেছে। ছিড়ি গেছে, তলে একটা। না, তলে নাই। নাই নি, জাঙ্গি নাই নি একটা? আচ্ছা, আমারে কইছে বালা প্যান্ট, বালা কটি, বালা জুতা, এর বাদে বালা লাঠি, এর বাদে চশমা, ওটা লাগাইয়া যাইতাম। সিলেট বুলে বিয়া ফালাইছে, দামি সেন্টারো। তাহলে তো ওখান চাচা আইনা দিবো নে তোরে। আচ্ছা। জুতা মিলাইলাম। এখন রইছে প্যান্ট, এর বাদে কটি, এর বাদে আরো কিতা কিতি যাইবে বুঝলে। জুতা যে বড়, মাই গো মাই। যে বড়, কুনানো উষ্টা খাইয়া, জুতা উষ্টা খাইয়া পড়ি যিমু। হ্যাঁ। হায় রে বেদনা, লগে বিষ। জুতা মিলাই দিছি। জুতা এমনে সুন্দর আছে। রোমান্টিক, রোমান্টিক ভাব জুতার মাঝে। জুতা লাগতো নায়। অলি, অলি রে। ও আল্লার বাড়ি যাইয়া বারো রে বা। অলি। আরে বাবা, তুমাতান যন্ত্রণায় ঘরে দুয়ারে ঠিকানা না, ধরো, খুজ পাতা। হ্যাঁ? ই কিতা বে? হলো, যাও। এ, অলি, আমি মন্তাজ আলী বে। কে? মন্তাজ তুই? ফকির ভাবিলিছত নাইনি? ইয়া আল্লাহ রে ভাই, যে হালতে ডাকরে, আর যে সুরতে আইছত, আমি তো ফকিরউ ভাবছি। আচ্ছা রে ভাই, তোর মুখ দিছইন আল্লায়, ফকিরউ ডাকিলা আমারে। ভাই, আইছি নি বিপদে পড়িয়া। বিপদ? কিতার বিপদ ক চাই? আমি আইছি যে কারণে, তুমার একটা কটি দেও ভাইরে, এগু শার্ট দেও, আর এগু প্যান্ট দেও, জুতা লাগতো নায়, জুতা মারি দিছি রাস্তাত আরো ঘুরি, আমি বিয়া থাকি আইয়াউ দিলাইমু, আর চশমা খান দেও ভাইয়ে, বিয়াত যাইতাম, চাইনিজ সিলেট, আইয়াউ দিলাইমু ভাইয়ে। দূর বেটা, আমার ইতা তোর লাগবো নি? আর বিয়াত যাইতে যুদি খুজিয়া আনতে কেনে? আরে ভাই, খুজিয়া নিতাম আইছি অউ কারণে। সিলেট সেন্টারো মানে চাইনিজো বিয়া, পাঞ্জাবি এলাও নাই। No pant, no কটি, no shirt, no চশমা, নো জুতা, নো এন্ট্রি। তোর চাইনিজো বিয়া খাওয়ার অত শখ নি বেটা? না রে ভাই, আমার ইতা কেউরে দিতাম নায়। ইয়াল্লা বন্ধু, অভিমান করিও না, আমি বল করি আইছি, চাইনিজো বিয়া নানি বাদে নি শরম পাইলিমু, ঢুকতে দিত নায় বুলে দারোয়ানে। না রে ভাই, আমার ঘরো আর কাপড় চোপড় নাই। ও যা দেখরে আমার ফিন্ন। ও ফিন্নর কিন্তু অইবো, অগুন একে বালা আছে, আমার ইগুন মাইনষর কুনু জাত না। অগুলো, অগুলো, অগুলো ধর, আমি ফকির নায় রে বা অলি। ফকির বুঝিয়া ভিক দিলাইছত আমারে, আমি ফকির নায় রে বা। বিয়াত যাইতাম, বুঝছস নি? দাওয়াতর কুনু গেরান বাজাইলে মন্তাজ আলীর ঘুম লাগে না। গান তো তুমরা জানো, ইয়া আল্লাহ, আমার পাঞ্জাবিটা পরাইলিলে রে, অলি রে, আমারে ফকির ভাবিছ, ও কিতা দে ভাই, ও খানটা দিলা, ভাই, আইয়াউ দিমু, আইয়াউ দিমু, বুঝছস নি? আইয়াউ দিমু। ই কিতা লাগাইছত বে? হাছাউ দেখি তুই আমার ফিন্নর কাপড় নেছলি। আহা, চিন্তা করিও না, আইয়াউ দিলাইমু, পরাইতাম নায়। দইয়া দিমু, কামাইল চাবন্দি আল্লায় যা করে। এই, তুই কিতা পাগল অই গেছত নি? আমার ইতা তোর ফিন্ন অইতো নায় রে বা, ছাড় দেখি। ইয়াল্লা, অত মাত মাতিস না রে বা অলি। দূর রে বা বন্ধু, বল করি আইছি, জুতা লাগতো নায়। ও কিন্তু লাঠিও লাগতো নায়, লাঠি আছে, লাঠি আছে রে বা বন্ধু। আমি আইয়া দিলাইমু, আইয়া দিলাইমু, আইয়া দিলাইমু। ও বন্ধু, কিতা লাগাইলে? বন্ধু, খুললে বাড়ি না বন্ধু, চশমা লাগবো, চশমা লাগা না, চশমা লাগবো। আমি আইয়া চাইনিজও খাইতাম বন্ধু, বুঝছইন তো, কিও লাগতো না। সোনা বন্ধু নু, ওই যে বন্ধু, সোনা বন্ধু নু, অখন খালি প্যান্টটা লাগবো। দূর বেটা। ও বন্ধু, ও বন্ধু, ও ভাই, আইতে, ইয়াল্লা, জাঙ্গি ছাড়া প্যান্ট পিন্দস নি বে? জাঙ্গি ছাড়া প্যান্ট পিন্দস নি, লেমটো আইতে না দিলে, আইয়াউ দিলাইমু রে বা বন্ধু, ইয়া মালিক, অইবো, অইবো, খালি প্যান্ট, প্যান্ট গুলামর গেছ থাকি লইতাম অইবো। এই, এই, খাড়া বে, মন্তাজ। এই, খাড়া বে, খাড়া। কটির পকেটো আমার টেকা রইছে 1500, সকাল খাড়া বেটা, ভাই, খাড়া। ওই দেখো, সব ওরু জুড়া জুড়া, ও জামাই, ও বউ, অইলে আমার জুড়া নাই, আমি একলা রইলাম রে ভাই। দিলাম বাচ্চা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওই তো মন্তাজ চাচা দৌড়িয়া যাইরা। হুনছি বিয়াত যাইতা, ও যাইরা দৌড়িয়া, হায় রে হায়। অইলে সবর জুড়া অর, ওই তো বিয়া দিরা এক জুড়োর। অইলে আমরার জুড়া নাই। আফজল ভাই, আফজল ভাই। কিতা ফারুক? কিতা অইছে বা? আর কইস না, বাবারে দেখো দিও বা দৌড়িয়া যাইতে। ওই, ও তো যাইরা। কুনমুখা? কার জুড়া কুনানো লাগে রে, ও বিয়াত যাইরা রে বো। কুনমুখা যাইরা? অইলে একলা রইলাম রে বো, আমার আর জুড়া অইলো না। ওই তো গাছর জুড়া আছে। ওয়াল। দূরে, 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 গুলাম, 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 আমি কইছি কুনমুখা যাইরা, তুই খালি কস জুড়া, জুড়া। আগেও ভাই জুড়া হরিয়াও বা। তারা জামাই বউরে দুখ দিলেই ভাই। জামাই বউ? তে তো বাবা বিয়াত গেছইন না নি? জামাই বউ এর আগেও আইছইন। জামাই বউ কই? ও বা, ও গুয়া গাছর কথা করবেন নায়। গুয়া গাছ? ও গুয়া গাছ নি? দূরে বেড়াইতে বেড়াইতে কইল, আগে কয় আমার বাবারে দেখছত নি বে। আরে বা, জুরে মাতিও না। তারা প্রেম করের করিলাউক। বাদে তারা ডিস্টার্ব অইবো বা। গুলামো ফুয়া, দেখছত নি কত বড় শয়তানি করছইন। তাইন কুন বেটির লগে দেখা করে যাইতা প্রেম করে, তারা আমারে কইছইন বিয়াত তাইন আমার প্রেম লইয়া গেছইন। কি ফারুক? কুনানো তারা প্রেম করে? আল্লাহ রে বা। ক, ক, ক। আগে অনো আও। হরো, বাদে দেখাইরাম বা। ই কো। অইলো জামাই, ও বউ, ওই যে তারা জুড়া। কবুতরর রে ভাই, সবর জুড়া জুড়া আছে। অইলে আমার নাই, আমার কুনু জুড়া নাই। এতিম অবলা, অলান রইছি রে ভাই। ও বেদনারি বেদনা, তুই খাইছলে তো বেদনারিলে। আমি কইরাম আমার বাবার কথা। বাবা কুনানো এঙ্গাত গেছইন, কুনানো প্রেম করাত গেছইন, অখান তুই দেখাই দে, দুম গুয়া গাছ দেখাইছি না নি? হ্যাঁ, আতো খাইছো না নি? ই বেটির গতরা আতাআতি করে কেনে? দিছে জামাইয়ে, হ্যাঁ। ইতা কিতা মাতস বে বেদনা? কিতা মাততাম রে ভাই, হাছাউ মাতরাম। ই দুনিয়ায় সবরউ প্রেম আছে, মন আছে, দিল আছে, সবেউ প্রেম করের। অউ দেখরা না নি, তারাও করের। ডিস্টার্ব দিলে তারা কিতা রাগ করবো না নি, গুসা করবো, কততা করবো রে বা। রাগ গুসা হকলরউ আছে। অউ দেখলায় না নি, আফজলে তাইর গতরো আত দিলাইছলা করি, হে খেচিছে তানরে, হ্যাঁ। কিলা ইতা কিতা কইবে মেরু বে, আমার মাথায় তো খালি ঘুরার বে। ইয়াল্লা, ইয়াল্লা, গুয়া গাছ লাগে নি বে। হকলরউ দিল, প্রাণ, মন আছে রে বো। ভালোবাসা হকলরউ আছে। ডিস্টার্ব করিও না। তারারে তারার মতো থাকতে দেও। তারা তারা প্রেম করউক। যাইগি আমি। মাই গো, হায় রে বেদনা। লগে বিষ। কে মেরু? ইতা কিতা কইয়া গেল? আমার মাথায় তো খালি ঘুরার। গাছর লগে গাছর প্রেম। ও দুনারি দেখরায় নি? মন বান্ধে তারা পিরিত করিয়া। গেলা, এরে কুনজন তুমি তার বেটা, কুনজন বেটি? কে নি রে? ছোট। এরে, আমার লগে প্রেম করবে নি? করে না কেন? একবার তো দইলা আশা করি। দইলা, তুমি যাইও না, মাইও না আমারে। তোমার বুকো মাথা রেখে ঘুমাইতে একবার তা। কে কালা বেটা? তুই যাইস না, খালি তুই প্রেম করতে নি। আমি প্রেম করতাম, আর? উই, যা। এটা বিদা দিমু, তোমার বাবা গেছে। তুই লাগু, দে শান্তি লাগি গো। আল্লাহ। যাইমু রে বা, তাই নিছো। কুনু দিন গেছি না, মনাইর অত দয়া হামাইছে। কিতা বা দাওয়াতি চাচা? কই যাইতায়? ভাতিজা, দাওয়াতি কইয়া তুমি মরে কিতা মারি দিলায়? মহব্বতর খাতিরে মন্তাজ আলীরে দাওয়াতো নে মাইনষে। অতার লাগি দাওয়াতি যাতে গেছি নি। কাইল যাইতাম এক বিয়াত, তাই নিছো। আতো কিতাতে? অত কটি আনছি অলি, আর ওই যে হত্তর আনছি। আমার ইতা বুলে এলাও নাই। আচ্ছা দেখি, আমি দেখি। যে সুন্দর আছে না নি ভাতিজা? দেখি চাইন। ও চাচা, সুন্দর আছে, সুন্দর আছে। সুন্দর আছে বা। ওই বেটা সুন্দর, আমি দেখিয়াউ তার ভিন্ন থাকি ক্লিয়ার নিছি, আমারে না না করে বল করিয়া নিছি, তাই নিতে যাইমু চাচা। ওই সুন্দর লাগবো রে বো। এই সুন্দর লাগবো। ও ভাতিজা, ও প্যান্টটা চাচারে দিলাস না কেনে? ওরে বা, এগু তোমার লাগতো না। হ্যাঁ? লাগতো না। আরে বাবা, ওগু চাচারে দিলাস। তুই না বুঝ না, আইয়া দিলাইমু রে, আইয়া দিলাইমু বাবা, চাচা আইয়া দিলাইমু রে, চাচা বিয়া আমার ঠান্ডা লাগে বা। তুই না বুঝ না, চাচা আইয়া দিলাইমু, আইয়া দিলাইমু, চাচা আইয়া দিলাইমু। যাও রে বাবা, যাও। তো কি লইয়া গেছে কি? টেকা তো পাইছি কিছু। দেখি একবার গুনি। ইয়াল্লা, 100 টেকার তকি দিয়া 1500, 1400 টেকা লাভ আমার। বাম্পার অই গেছে। ভাতিজা নি বেটা? কিতা? ও মন্তাজে যাইতে দেখলে নি? ওই হয়। ও চাচা, তুমার ই অবস্থা কিতা বা? কাপড় চোপড় নাই? মাতিস না রে বাবা, আমার কাপড় চোপড় যা আছে, মন্তাজ আলীয়ে লইয়া গেছেগি। কটির পকেটো টেকা 1500 রইছে, অউ দৌড়িয়া আইরাম তার পিছে পিছে। ও, ইয়াল্লা, অবায় গেছইন তাইন। দৌড়িয়া যাও, দৌড়িয়া যাও, দৌড়িয়া যাও। বাপ রে বাপ। আমি সাইড ছাড়া লাগবো, নাইলে ধরা খাইলিমু। কাইল আমার তাইনরে লইয়া যাইতে অইবো জননী পার্কো গিয়া দুইজন মিলিয়া সুন্দর করিয়া প্রেম করবো। ইয়া, এ সুমনা, সুমনা কই বে? ইয়া এলাহি। ও সুমনা। কিতা? বা, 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 ও। তুমার এখন আওয়ার সময় অইছে নি? সারাদিন কই আছলা, হি? রিং রিং করা? সারাদিন কই থাকতাম? তে তোর বিয়া অইলো কিতা? ঘর ভাঙ্গির খান ঘরো থাকতাম নি গো? এ? ঘর ভাঙ্গির খান ঘরো থাকতাম? ভাত খাওয়া লাগে না নি তে? ভাত দিলে তো খাইবো নিয়া। কিতা রানছো? মাছ রানছি। তোরে যে উঠিয়া কইলাম গরু গুস খাইবো আনছি। এখন কিতা অইলো তোর কি আলো রান্ধিতে তো রান্ধিলে না? কালকে রানবো। কিতা কইবে? কালকে তোর কুনু বাপ আইতো নি না, কুনু মা আইতা? কালকে রান্ধিতে, কালকে তারিখ করতে আমার জানে কইছে গরু গুস খাইতাম। গরু গুস আনলাম কালকে, তুই কালকে কইলে, কালকে রানতে না, আজকু, তুই দেখা যায় আজকু রান্ধিতে না। মাংস যে রানতাম, তেজপাতা নাই, বুঝছো নি? তেজপাতা দরকার না, তেজপাতা দরকার, কিন্তু দরকার রান্ধা যায় না। গরু মাংস কিতা তেজপাতা ছাড়া রান্ধো? রান্ধা হিকাই নিমু আমি, রান্ধা হিকাই নিমু। তুমি মাছ রান্ধলে গরু মাংস রান্ধলে লাগলে। ইয়া, মামা, তুমি গরু আইয়ালে খালি ফেরফেরি করো। তে কিতা? আমার ভালা লাগে না ইটা। তে কিতা লাগি আমি গরু মাংস আনছি? কুড়ি আমরা হওয়া যায় না, খালি না কুলায়। যে অখন গরু মাংস গিয়া রান্ধিবে, এর বাদে ভাত খাইবে, আর খাইতাম না। আমার রে সোনা জানে মানের না। তুমার যুদি জানে মানে, তাইলে তুমি গিয়া রান্দা খাও। যাও। তুতা বাড়ি আইস না, বুঝছো? তুতা বাড়ি আইস না। ও অখন কোর্টে রায় দিলাইছে। দুই বিয়া করতে অইলে বউর কুনু অনুমতি লাগে না। বালা টিকে বুঝছস নি, হতিনর ঘর করিলিবে, যা বালা মুখে গিয়া রান্ধিলা অইছে, না অইলে খুব অসুবিধা অইবে। ও সোনার মাই গো হাসানি, যাও। তুমি গিয়া বিয়া করিলাও, যাও। আমি অনুমতি দিলাম। তে দেখি। এ, তুমি কই যাও? কইলে বিয়া করতাম গিয়া। হাসানি, হ্যাঁ? অনো উবাও, আমি দা লই আই। এ বাস, হাসানি। দাদি কি ধরতে? বিয়া করার আগে না আমি তুমারে ও সোনার মাই, জবো করি নিবে নি? ও। জবো করি নিবে? জবো করতাম না, তে কিতা করতাম, হি? তুমি কিতা একটা জিনিস জানো না যে নারীয়ে সব ভাগ দিতো পারে, কিন্তু জামাইর ভাগ কেউ দিতো পারে না। তে তো জামাইরে গিয়া রান্ধতে হয়তো গরুর গুস আনছি, যা, যা জামাইর যেটা মনে চায় ওটা কইব, তুই অইলে রান্ধতে আমার দায়িত্ব, বুঝছো? জামাইর কথা মতো চলবে, বুঝছো? উল্টা পাল্টা করবে, হতিনর ঘর করিলি। আচ্ছা, আর সোনা চাইয়া, চালাইয়া খাইলে আমারে। দৌড় যা, তুই দাঁড়া, এই যা। 10 মিনিটের ভিতরে গরু গুস দি বাচ্চা দে, গরু গুস রান্ধতে যা। আমার আমি কেন কিতা মিশিং নি? তুমার কিতা মনে অর? এ? ফ্রিজর লগে যুদ্ধ করা লাগবো আমার। কেনে যুদ্ধ করতে কেনে লাগবো? বরফ অই গেছে গো মাংস। হায় রে হায়, বরফ অই গেছে, ইবার আইবে তলে দি। কে যা আমার মাংস মশা এক গুটিয়া যা। মাই গো মাই। ওরা গরু গুস জানে স্যার গরু গুস দি ভাত খাইতা। গরু গুস আনতে আইতে 2 দিন আগে। ওর মনে হয় ফ্রিজো বসা। মতলবি করে মতলবি। তাই কেন তাই মা বাপ ভাই বোনে এলে তারা বিয়া খাইতো। আর আমি যে আনছি আমার জানে আমার জিব্বা গুজে দিতাম না। মতলবির বাচ্চা। আর আমি বালা বালা করছি। খাইবে নি? মোবাইলটা দিস বে। তা ভিডিও আইডিও দেখমু রে স্যার, তা টিকটক ভিডিও। পারতাম না, আমি কাম কররাম। বা সিলেটি নাটক তো দেখমু। দিস মোবাইলটা। দিস সময় নাই, আমি নাটক তো দেখিয়া সিলেটি। ইয়া, মানে, সুবেরান, সুবেরান। দিরে নি ভাই। মোবাইল দেবে। পারতাম না, রান্ধিলাম আমি। ওরা এখন উড়ে জানো, ওর গিয়া কমরো জুরাত মারিতাম লা। আমার এমরা রান্ধিলা। রান্ধির ঘরো রান্ধিরে, আদরি, আদরি। কিতে এমরা রান্ধে, মজাও নাই, তজাও নাই, কুনু বিয়াই নাই। ছি, ছি, ছি। তাই থাকি তাই বাইর বই মজা করি রান্ধে। তাই থাকি তাই বাইর বই মজা করি রান্ধে। কিতা রান্ধে, কিতা না। বাবা, না। দূর কর। বাবা, আমার মেহেন্দি লাগাবো দেখলা। বাবা, না, না। বাবা, না। লেবরা, না। বাবা, এটা কইলাম দিলা। না, ওয়া, ওয়া। না, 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 দিলাম। বাবা, ই মরলা কেনে রে? আমি যাইতাম বিয়াত। ও গুলামর বাচ্চা, তুমারে বিয়াত নেওয়া যাইতো না বাবা, তুমার লাগি মজা আনমুনে। চকোবিন আনমুনে, তুই না বুঝছো চকোবিন খাইতো না? না, না, আমি চকোবিন খাইতাম না। আনাইলে আমার প্যান্ট খুলো। খানো খা, কুবা খান লাগাইস না। আমার বাপর বংশে খাইছি না, চাইনিজো বিয়া বড় আশা করি বারইছি, যাইতাম বাদে মনাইয়ে তিন টেরা রাক্কা লাগাইয়া নিতো নায়, বুঝছস নি? কইলাম যুদি, তুই থাক, বাবায় তোর লাগি চকো চকো মজা আনমুনে। বাবু, না, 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 আমি যাইতাম। ও বাবা, আমি আইছি না, ভাইনু। ও, বাবা, বাবা, ভাই, ভাই, তুই বাবা। না, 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 আমি যাইতাম। ও, বুঝলাম, বাচ্চা তুই। তুই বাবা মজা আনু, বাবা মজা আনু, তুই না, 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 বাবা, আমি যাইতাম। না, না, আমি যাইতাম। না, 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 না। না, যাইতাম। দেখো, জানে চলা যে চলছে, ও, আমি কইলাম যুদি, বাবায় মজা আনমুনে, তুই লক্ষণ ধরিস না, বাবা। যাই না। গলা উলা বেটা কানছে, যাই না। আমার প্যান্ট দাও, আমার প্যান্ট দাও, অখন খুলে দিলাম ওই যে। প্যান্ট তুমার, যা কইলাম না, যা রে, আমি যাইগি লেট অই যার, গাড়ি ছাড়ি দিবা বে। গাড়ি ছাড়ি দেউক, জীবনে বিয়া খাইছো না। দাওয়াতর কাঙ্গাল বুড়ার বুড়া কুনাইনর। ওই, ওই দাওয়াতর কাঙ্গালি থাকি যাই। আমি বালা দাওয়াতর কাঙ্গাল, তার বাদে তুই বাড়িত থাক। তুই বাড়িত থাক, বুঝছস নি? মানষে মরে মহব্বত করি খাবায়, খোফাসত কুবারি। হ্যাঁ? মানষে তোরে মহব্বত করি না। সেবার সেবা কুনাইনর। ইয়া মাবুদ। যে বেসুরত লাগের মানষর ওটা খুজি খুজি। আজকে বিয়া যাইতায় না। বিয়া যাইতায় না, আমার টেকা পয়সা খুলে দাও। নেনটা যাইবা। আমার এমরা দিমু। আমার, আমার, না। ইয়া মালিক। না, না, না। যাও রে, কপাল দিতে নাইনি। না, আমার ফ্রেন্ড। আমি যাইতাম বে। না, আমার ফ্রেন্ড। ও, না। বাবা, আমি জানি না, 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 না। কপাল, কপাল। আমি যাইতাম। আমার ফ্রেন্ড দিলাম। ফ্রেন্ড। কান্দি লইতে না, একটু লাগবো। কান্দি লাগবো। আল্লাহ। ও মনাই, চাচা আইছি বে, রেডি অই যা। চাইনিজ অখন আমারে আড়াইবার দিব। আল্লাহ, যা করে আইছি। ও মনাই, মনাই। এরে বউ। বারো যাতে লেট অই যা, চাচা আইছি। চাচা, মন্তাজ আলী বে। কিতা মন্তাজ চাচা? ওই দাদি, ইয়াল্লা, তুই এখনো রেডি অইছস না নি ভাতিজা? ও বিধাতার বাচ্চা, ফ্যান পাইলা কই? তোমার ফুয়ারটা লাগাই যাইতো নাকি? ও সোনা। কোটি উঠি লাগ। ও মন্তাজ চাচা, ই গরুর বাগা কি কমরো? ইয়াল্লা ভাতিজা, আছো তো বে। আমার বকরি যেটা মরছিল, গুর রশি বান্ধা, আমি তো মনে করছি, ওটা মনে করি ডিজাইনওয়ালা বেল। আচ্ছা, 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 ঘুরিলিম নে, কটি চলে আড়াই দিমু। ও ভাতিজা, আইও তো লেট অই যার। কই যিতায় বা? কেনে বেটা, বেটা বসি রিঙ্গো মাতস নি। বিয়াত নি কইলে তাই নিছো? ও চাচা, তুমি কি ঢং লাগাইছো, হি? তাইন চাইনিজো কিতার লাগি যাইতা, হি? ইয়া মাবুদ, ইতা কিতার লাগি পিনছো তুমি? ও ভাই, তোমার জামাইয়ে আমারে কইছে চাইনিজো বিয়াত যাইতাম, পাঞ্জাবি এলাও নাই, লুঙ্গি এলাও নাই, ফ্যান লাগানি লাগে, কটি লাগানি লাগে, ও আধা অলি পিন্দি আইছি। এ? ও বা, আধা অলি লাগাই আইছো মানে? মানে তিনজন লাগাই আইছি। তিনজন লাগাই আইছো মানে কিতা? আরে বাবা, বুঝাইয়া কইলে বলদে বুঝে। অলি, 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 আরশ, পাওর জুতো অইলো গি বেদনার, আর প্যান্ট অইলো গি আমার ফুয়ার, হকলর গেছ থাকি জাপটাইয়া খুজিয়া লইয়া পিন্দি আইছি, ও বিয়াত যাইতাম করি, অখন ইতা কিতা মাতছ? ঢং করে না নি, গোসল করিলা, আই, আই, চাচার লগে। দূর হ বিজাংরার ফুয়া, ই তো দেখা যায় সারা আটির মাইনষর কাপড় লাগাইয়া আইছো তুমি। ছি, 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 ও বা মন্তাজ চাচা, তোমার কিতা খাল চামড়া নাই নি? তুমি ডেইলি, ডেইলি মানষে কে দাওয়াত দের, কে কারে খাওয়াইলার, অতাত যাইতা কি মাগনা মাগনা খাওয়াত। তুমারে আমি উঠিয়া এমনে কইছি রে বা ঢং করি, কই দেখি জানি তুমি হাছাউ কিতা আইও নি। অন তো দেখরাম হাছাউ তুমি মানষর কাপড় চুপড় লাগাইয়া, প্যান্ট উন ফিটা, গরুর জিরগা উরগা লাগাইয়া, তুমি আইছো বিয়া খাওয়াত যাইতায় করি। চাচা হুনো রে বাবা, আল্লায় রিজেক যে জাগাত রাখছইন অউ জাগাত খাইবায়, আফাফি করিও না, বুঝছো? বাদে দেখবা তো আনি দুনিয়া খাইতে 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 করিয়া দুনিয়ায় তুমারে খাইবা নাই। এরা তুমি মুখ বন্ধ করো। ই চাচার লগে তুমার ঢং করা উচিত অইছে নি? হি, কও চাইন? ও বেটা, আমি তো ঢং জানি। আমারে যে অউ চাইরোবায় দৌড়াইয়া হকলতা আনাইয়া ফিন্দাইয়া অখন যাইতাম বিয়াত কর ঢং করতাম। আমি কিতা তোর ঢং জানি, আমি তোর কিতা আলা লাগিনি? ও বাবা রে পুতরে হুনো, তুমার যে আগ দিফরা ফাল দেয় না নি খাইতায় করি দাওয়াত, অউ অখানতা পরীক্ষা করতাম করি তুমার অইয়া অত তার মাঝে হারাই। আমি তো ঢং জানি। ঢং জানা? আমি তো ঢং জানি। আমি তো ঢং জানি। এই আল্লাহ। ওই যে, বাসা। আল্লাহর ঘরে আল্লাহ, আমার লগে যে যাইবা বেটি, আমারে কইছে, চাইনিজে লইয়া যাইবো সিলেট। বিয়া খাওয়াত আমারে এই যে কমাই যাইবো, ভাই, দৌড়াইয়া হলি গে, গলতা বিন্দি আইছি, বিয়ান বুয়ান, জুতা আরো কান থাকি খরচ করি আনছি, তো কি আনছি? বাট, বাট, but, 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 দূর, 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 দূর। কবি তো দূর, ও, বাবা, যাই রে। আমি তো আল্লাহ নি। না, আমি কইছি, দূর। উন্নতে। বলকে করা। এরে, উন্নতে, দূর, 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 দূর। এরে, উন্নতে, আইলো যাইতিয়া। খাইছো নি চড়, হি? ছি, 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 তুমার সহ্য। যেমনে মারমু ডাইনা দি বুঝছো তো ঘুরাই ঘুরাই গিয়া গরো করবে। যা করে যা। ওরা পর ফুরি। তুমি বেটারে আশা দেওয়ার দরকার আছিল কিতা? দেখছস না নি বেটা? কি খালি কইছি মুখ থাকি ছাড়ি দিছে, আচ্ছা যাইতা নি এক জাগাত দাওয়াত। ইয়া এলাহি। দুনিয়ায় যার কুনুগু বাকি রইছইন না। অলি চাচার লইয়া আইছে বেটায়। ফতুয়া, কটি, এর মাঝে মাফলার, চশমা, ছি, ছি, ছি। এর মাঝে আরো শালির টুপি লইয়া আইছে, আরো কেগুর উপরে জুতা, বেটার ফুয়ার প্যান্ট লইয়া আইছে। গরুর ফাগাও লগে। ইয়া পাক রব্বুল আলামিন। তুমি তো আমরা আশা দেওয়া ঠিক হইছে না। এক কাম কর, তোর বাড়িতে বাচ্চাটা খাওয়াইলে যাবি। তুমি আইনা খাওয়াইলে। না, যাবি বে, যাবি, যাবি। আর লাগে যে খালা খা করে খা। দেখো, ওই যে না, ওই যে এক ভূতর বাচ্চা চক্কর দেবার সামনে। ওরা আগর বুড়ি। খালা আইগা বাইরে কো। আজকার ঘরর বাচ্চা। পাতলার ঘরর পাতলা, বসির ঘরর বস, বেবাটর বেবাট, বলকে করাপ্টেডর ফুয়া। আমি তো ঢঙ্গিয়া নি রে, আমার লগে ঢং করতে আমারে হাজাইয়া বাজাইয়া নিয়া অখন দেখা যায় কুন্তা নাই গো। খাড়া। আমার টেকা কই? কিয়র টেকা? কিয়র টেকা মারাইও না। সব পারি আমার টেকা অখন বার করি দেও। এক অলি, ইতা কিতা মাতরে? তোর মাফলার আনলাম, তোর ফতুয়া আনলাম, কটি আনলাম, চশমা লাগার না অখান আনলাম। তোর গেছ থাকি তো কুনু টেকা আমি আনছি না। বেইমানি মাতখান আর মাতিস না। বিয়া তো খাইয়া আইলে। করো ইয়া ডাকলাম, তুই হুনলে নি? না রে ভাই, বিয়া খাইছি না। বাটপারর বাটপারে আশা দেওয়াইয়া নিয়া অখন কয় ঢং করছে। আমি বুলে দাওয়াতর কাঙ্গাল, তার লাগি আমার বুলে জিবরা দেখছে কতখান লাম্বা, চাইনিজর কথা হুনাইছে। অউ আমি আইছি তার বাড়ি, তখন ইটা কয়, "তুমি কিতা তার লাগি আইতায় নি? তুমি মি আসলেও দাওয়াতর কাঙ্গাল।" আমার লগে বাটলামি করলো না নি, বেদিশার ঘরর বেদিশায়। তুমি অত দাওয়াতর কাঙ্গাল কেনে মে? অত মাত মাতর দরকার নাই। আমার টেকা অগুন বিটো, টেকা। টেকা নিবে নে রে ভাই। বুঝা যার কটি আর চশমা ওটা দিয়া ডেকোরেটার্সর দোকান খুলিলছে। তা যা দিলে দিমুনে, আচ্ছা কথা নে বাউলি। অখানতা করা ঠিক অইছে নি? হে অইলো বড় বাটপার। তার কথায় তুই ফাল দেস কেনে তে? আরে ভাই, আমারে যে বাটে কইছে আমি মনে করছি হাছাউ। চাইনিজে আমার বাপর বংশেও বিয়া খাইছি না। ও তার লাগি প্যান্ট লইছি ফুয়ার খুলিয়া, আর ইতা আনছি তোর, ও জুতা আনছি ও বেদনা এগুর। অখন রে ভাই যে আমার এক শরম পাওয়াইলো নানি, আমি যে শরম পাইছি। তুমি তো শরম আরো আগে পাওয়ার কথা আছে। কেনে? তুমি অইলো গিয়া তুমার খাইছলতর কারণে যেছাখানোর যেছা দাওয়াত হুনলে পাগল অই যাও দাওয়াত খাইবার লাগি। ইতা কেনে বা? ইয়াল্লা, ইয়াল্লা, আমার নিয়ে কব্বার দাওয়াত আমার খাইতে যে মজা লাগে। আমারে ওটা করতে আসিলি, বাটপারর বাচ্চা, কমিনর কমিন, বাটপারর ঘরর বাটপার, কপাতর বাচ্চা, তার বাপ পাইছে নি আমারে, তার ঢঙ্গিয়া নি আমি, আমার লগে ঢং করছে। অইছে, আমার 1500 টেকা দে। কিওর টেকা আছে তোর? এই যে? টেকা কই? আমার 1500 টেকা কই? আমারে দিলে নি? আমারও কোটির পকেটো আছিল বেটা, তোর পিছে পিছে দৌড়িয়া তোরে পাইলাম না। দূর বেটা, আমারে কই টেকা দিলে? আমি কুন্তা পাইছি না দেবো। বাটপারি মাতস নি, এ মন্তাজ, পট্টারি টেকা বার কর। ইয়াল্লা, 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 আল্লার কসম রে ভাই, আমি টেকা নিছি না, ইতা কিতা মাতরে তুই? ইয়াল্লা, ইয়াল্লা, ইতা বেইমানে কসম করে। আমার টেকা সপ্পারি ফালা। ইয়াল্লা, ইয়াল্লা, এ অলি, এখনো দিন রাইত তোর আল্লার গজব পড়ি যিবো। আমি তোর অগু নিছি, টেকা উকা পাইছি না, তোর যখল জেব আমি চেক করছি, কুনু জেবো টেকা নাই, ইতা কিতা মাতরে? আন্দি দুন্দু মাত। অত মাত মাতিস না, আমার টেকা দে। তোর টেকা নিছি না, তে আমি কই থাকি দিতাম? বেশি মাতিস না, আমার টেকা কুন দিতা? আমি নিছি না। ও, নিছি না কইলে অইবো নি? আমি নিছি না বে। খরচ করিলিছত বালা কথা, আমার টেকা দে। আমি নিছি না বে। এ রে বাবা রে ভাই, আমার টেকা দে। আমি নিছি না বে, আল্লার দুয়াই বে। আল্লার দুয়াই বেইমানে কয়, আমার টেকা দে। ইয়াল্লা, আমি নিছি না বে। খরচ করিলিছত তুই কেন? আমি নিছি না তোর টেকা। টেকা নিছত, টেকা দে। ইয়াল্লা, আপনারা কথা, আমি তার টেকা নিছি না।